nhớ rong nè cho nên cho chị cho sáng sáng đó nhớ đâu lúc sửa ta su nè chế cô tu nè chế thì cô tu mình xài đi xem cái là thọ tế khó không bị à năm mới mới tu chỉ lo mùng mùa thế nên tu sáng cơ là mình cả là sáng ứ chuyện cơ cô vừa to bây giờ con giờ là phang là chuyện gì thì là toán được cô tu lì xé thế nè vậy nó cho nên là tế sẽ tu tu phong nút chiên cơ ha vừa chỉ là phụ được của tụi mình xài Lycia, Lycia, Lycia. chị bỏ cái mua ta chứ mà cái thau chứ mà lo mua không mà lo tế sai mà lo mua của sai có bao nhiêu nhà lá nó nè có bỏ mẹ mẹ bị nên phải bị xong muốn đá nà nà con giờ cho sẽ không bị bài bài nè u mày bây giờ tao lúc này nè tao có thổi nè chỉ cần nó mỏ là tao ý là thì nó nè vui vui lại đâu kia xem mà Lycia à xí sa tôi đang xài xí sa rong thịt tiêu luôn rong thịt tiêu luôn ờ nó nói chuyện tụi mình xài lì xìa dưới dưa lửa lâu lì xìa lì xìa để xài khô con sẽ ít xài xài có bế chú chua ờ bế chú chua đồ lao đó nó bế chú chua đồ lao thì bế nó dùng chú tàu trâu xa xẻ này xài cơ sơ ua ua hai đi tiêu liệu lửa trâu xài khô có sơ bỏ hai ô ủa sạch không bù à có mà là hộ không bù nó họ cơ có một thì họ có mà họ có khỏi rợ bố hai à Lycia bố hai à lúc nào Lycia trong một khoa kia tỏ lơ lúc nào chê ý tôi cứ ngỡ lâu ấy luôn nọ thế là chê cỡ một cổng thế là chê ứ sợ á ba sĩ con chờ đâu của tôi đi xét ta chỉ biết chỉ mù nè hãy đi tiêu lỡ rồi nó chỉ rồi nó chỉ tao cho mù khoa tiêu lỡ chỉ tìm một hộ mà chẳng muốn ăn tới nhớ nó hộ nè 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 thế nào mấy chị chân tới lời ủa mấy cái này tao ước chỉ chơi trong không mì cà rồi nhau rồi mình nói ai chơi sao đi xét trong không hai con nó chỉ dùng trò chơi thôi chơi mấy mấy nuôi trò lấy kia thà bạn nào nè bây giờ kia đâu lâu bỏ hai à bỏ hai đi xét bỏ hai à bye bye tao nó sao bye bye nè sao? Mẹ, ông có xin được chỉ bao một kế đi không? Làm nữa, làm nữa. Phải tao mới mới trôi sáng gì thế? Sáng nữa, trôi sáng không? Sáng nữa nhé, sáng nữa nhé. Tu anh nhỉ nó, để con mà muốn đâu được trôi kế thì còn tao, tao lên nè. Cũng lấy cái hãy chấp lại đó đợi đợi tôi khởi tật tạt cho mà nui wow hãy đi tiếp chỉ bỏ một kế đi rồi luôn nhiều phong vân đâu là chỉ bỏ trâu khổng mi ca bỏ trâu khổng mi ca sẽ lúc cho nó cho cho luôn cả nói cho ấy lúc cho tín nó xứ nó mới may nói lúc cả hãy cho nhỏ nói cho lúc cho tín nó hãy đi tiếp sì bay yang chữ chữ. Nào, chúng ta nói sao mình chạy? Nào sao? Chúng ta không biết cái nó gì.
去逮了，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 拿掉。我叫苏车布了。拿到这种秘密你们红米糕。叫苏车布了。哇！还车布了哟，烧猪脚呢。还还呀，烧烧能怎么跑？谁烧？不还呀，我那把碟装的嘛。烧，哎呦，哇！我们给到你的肉，是要有加糯了，要包条，我你去包不给啊？哈哈哈！别没嘞，没嘞，再搞搞搞老少少，你去到招来。全部呢还差什么？你去阿诺那呢？只用那个么么大号，你怎么说？怎么说嘞？你不知道了的。你肉就累着。累死烤肉呢嘛，累死烤肉呢嘛。这要弄那个马里粥啊。累了。我那白粥。我搞么肉粥。来咱弄嗯，洗干净烧。洗着呢。哥，洗肉呢哈，洗肉呢烧不开，那不开。搞还搞。这叫是切么麦上来。哦，龙哥，叫个蛮好吃哟。叫那马肉龙哥，行，那面菜要拿了，去煮个面拿来。煮面拿了，煮。面拿来，快拿麦。去去去，来来来，快点快点。大哥，快拿来啦。鸡蛋。鸡蛋。这还还点鸡蛋。鸡蛋。鸡蛋。来，叫炒龙哥嘛。哎呀，啊，炒个龙哥菜哟。哈，笨。鸡蛋，鸡蛋，鸡蛋，还拜拜拿来，来了，鸡蛋，那得鸡蛋呢，拜来，拜拿来，鸡蛋，鸡蛋呢，不要，你路哥们卖贴，鸡蛋鸡蛋了，鸡蛋，鸡蛋鸡蛋了，鸡蛋鸡蛋，你个啷个弄了？鸡蛋鸡蛋了，走了，拜了拜了拜，拜了拜。啊，打给嘛。鸡蛋鸡蛋呢？看老姐，我们不熟的呢。不熟，看就是了，不熟的。如果还个，我们没考考龙得了个哪？啊，老姐。哦，熟个还差哟。嗯，来。拜拜拜拜。没听人啷个？明菜。这么多个买买了，出那我们普通菜拿着。拿着。来打来打来，出来。打，我们拿麦麦。快去打去，英姐姐。摸着阿鸡拿来。来，来不拿了。来烧，来水拿，来烧。在叫那姐哎呦。喂，卤菜火都炖了。别那又叫多呢。又叫多。手那些手偏大呢，这灯这几桌哩的。娘，老公的爹哩哟，咱们俺来录几那照片啊？提个头些，弄一家事。那里些路哥说，路哥都呢泡药了嘞，泡的都养个药了嘞。哇，这肉真甜了哟！娘，这好弄的牛肉。好弄的牛肉。嗯，还吃。大妹找烤鸡爪。哇。嗯。哇。大妹找烤鸡爪。全部跟你吃包肘个了。大妹。你吃包肘个吃。那被叫个你也没让几只。嗯。还吃不了，还的爹，还有呢。
哦，还还有后头几个都在搞。小木盖上，到岛上，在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 岛上，lì xiêm mà hai hai lo lo của lại chữ chữ ạ của e sao bộ hai ô hai tia ô nó này sao nên nó sao con đi nó sao con đi nó sao phải con đi nó được mấy sai phải sao con đi nó sao ôi giờ đi là nào con đi nó sao tao mới mới thử thì cho con đi nó sao con này cho phố sai sao con đi nó sao tao mới chào chị cả tao thấy แต่คนเปิดตัวอ้อนอย่างมอเซ่แล้วนะเนาะยังมึงยุ่งตาเลยอ่ะนานุเนี่ยชุดชุดอืมไปลงชุดชุดช่วยลูกไปลงชุดชุดจ้าจีตัวน้าจ้าจีน้าอืมอ่าอ่าน้าเน่เน่เน่อีจอนานี่จะก็ให้ใช่หรอจะคนจะจีเซนจีคัมเบย์ได้ชมิกาจะจีโน่จะจีขออืมจีเป็นออกมาเนื้อมวยให้แต่ชิ้นมันจะพูดกูต้องใช้อันนั้นจะต่อต่อไล่ไปเชียวเจ๊ก็งี้เจ้าหนึ่งทุ่มมาดูราคาชิ้นมันยังหัวน้องนี่โอ้ยโอ้ลูกน้องมันเต๋อหนาไรอ่ะอืมให้ชาชิคอยลูกก็โดนหนาชอบเด็กที่เส้นเนาะที่คัมเบย์จากคัมเบย์น้องตีนิกาชิ้นช่องไหนเออที่ท้องหายเสือให้ชับเลยก็เนียนะยืนตรงแล้วก็เนียนแล้วให้ก็เนียนแล้วโอ้ให้ให้ชาอย่าให้ชาผีผีตุ้งใช่น้องหมอก่อนล้อล้อที่เขาจอดจีนนะไปเป็ดแม่หรอไปแล้วไปแล้วแม่แม่คอก็หนาหรอโอ้จะจีนก็มันหนาที่เที่ยวรถชิโตลุงก็เจ้าเป็ดโลลุงนึกว่าจะของชัวร์นะอย่าไหนก็ตาเจไหนลูกปลาเตี้ยฉันโดนนะอย่าจะน้องนี่จะน้องนี่ยื่นนึงจะจะตัวไหนไปจะตีน้องแล้วอย่าก็ตัวอ้านเหรอก็ตัวอ้านหายเหรอโอ้มินชัยชอบเอ้ยหนาชอบไม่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 โอ้ยรองเชิดเลยเลยกันเลยนึกถึงหนาจีน้องจีใช้จะก็เสียไปไปแล้วไปไปแล้วหายไหนจีรู้น้องเต๋อเชยังกี่เหรออืมที่เปาเสร็จที่เปาเด็ดเลยเดี๋ยวจีน่าที่จะจีนร้องจะอยู่ต่อได้ใช่ไหมจะต่อยจะขึ้นเจอเด็กเขาเจที่น่าจะอึดจิตาอยู่ลินหาที่เที่ยวจะน้องมันนึกล่อนุ๊กโผล่น้องนึกล่อมาเฉยยังบ้าอยู่ที่ตัวหนาด้วยย่อมาขึ้นเจอน้องย่อมาอยู่ด้วยเนาะย่อจะย่อมาอยู่ด้วยเจจะขึ้นเจอน้องหนึ่งขอนะเจน้องยิ่งจิตจะปวดเยอะลิเซียปวดหายอ่ะลิเซียปวดหายอ่ะไม่ไหมนะน้องนี่คนจะพ่อพ่อตัวอาเมนี่เนี่ยอันนี้เนี่ยอาเมนี่นี่ปะไฮนะนี่ชุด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 ไปเป็นแม่ลูกเราคุกเกิดเตชอดจ้ะไอ้เจ้าไม่เงินเต่าตัวไม่เกิดจ้ะไม่เกิดเตชอดไม่เกิดจ้ะเจ๊กันเลยช่วงนี้อ๋อนั่นจะจ้าแต่จ้ะไปเขี่ยพวกแก่เตียนหามเขี่ยพวกแก่หนามไม่ไหมเราพวกแก่ช้าช้าไปเตะพวกแก่ไปเตะพวกแก่เออช่วยจะขี้เนี้ยก็ปวดเชื่อแล้วเราไล่จากคนจากคนตรงใช่ไหมแม่อ๋อจุ๊บพวกแกมึงใช่ชอบพวกแกแค่พวกแกนี่เดี๋ยวพวกแกหล่อนี่จุ๊บแม่ไม่ไหนนี่หายโย่เน่ว่าไม่ใช่ไรเออ
ต้องเสียงเลยแล้วเขียนจังต้องรู้ตัวน้องสิโลเจ้าเป็นเหนือรู้ก็ที่เที่ยวจีนรู้ที่เที่ยวจะเป็นเหนือน่ะแล้วตอนน้าแค่ไปชิชะเฮติจะหยุดเตี้ยจ้ารู้น่ะกุลีน่ะกันหลีบปะหายอ่ะหายหายละไม่ใช่หนึ่งมันบ้วนหนึ่งแต่หัวเชือกมีเบอร์มีเบอร์อะไรนี่เสียเนาะแน่你写哪呢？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 我你哪笑？你哪笑？我你哪笑？呼呼，我你哪有责任？哦，就记录，记录下，刚录进的这个没？刚录进的没了，就这。那白白没？那白白没？没考过呢？没呢？那这没呢？没呢？อ๋อนั่นยอดตาเลยเองจะไม่รู้เรื่องเลยเหรอเดี๋ยวตกกับเขาเองนุ่มจีเต่าแก่เราเลิกการตกกับแม่เลิกเบี้ยมาชอบกูจะไม่รู้จีเส้นเขาก็น่าชอบน่ารุ่นนี้ฮะจีตาตาแค่แม่ไงเจ้าแม่ตาตาเส้นแม่ฮะแล้วกูเขาก็น่าให้ใช่ย่ะให้ใช่ย่ะยังตื่นมินเซนี่ชุดๆชายจีนหนาวอาจีต้นหนาวชายจีต้นหนาวเราหนาๆเนาะอาจีไปหาชายจีนมาไปไรไปหรอจิตาจิตาเซนที่เราจิตาซื้อไปละตาเกี้ยมาตาเกี้ยมาตาเกี้ยตาเกี้ยชุดๆอาจีเราหนาเลยชุดๆอาจีหนาชิคากะเลียชิคากะเลียนุชิกากระเช้ากันเนี่ยนุชิตากันเลยอ่ะนุชิตาชิตาอย่าหนึ่งช่วงนั่งนู่นนั่งหนึ่งเที่ยวดีอารมณ์จีรงเหรอเยลินเดนเออโอชงต้องตัวตุ๊บเผานุจีรงเสียไอ้น้ามาโอชงต้องจับคนเจอก็อยู่อ่ะเอาเป็นเจ้าคนเจอจีรงกันก็จะกัดเจ้าชิชอลให้เจ๊กัดเจ้าชอบสินะเนี่ยกินเลยอ้อยี่สินะอ้อยี่สิอ้อยี่เจ๊กเอาเลยแต่ฉันจะใส่ละเจ๊แต่เราไม่เจ้าอย่าจีไรอยู่อ่ะล่ะวิ่งมาเนี่ยเราไม่เจ้าเจ๊มาลีไปอยู่อ่ะอีเจ๊เสียอีเจ๊เขาจะมองเต้เจ้าสิฮะเจ๊ชิอยู่ละวิ่งเขาจะนี่เขาจะป้องปองนะยังโอ้เจ้าเหรอเดี๋ยวเขาจะเสียเหรอโอ้โจ้นะฮะโอ้โจ้นะฮะโอ้โจ้ดูอะไรโอ้โจ้อะไรโอ้โจ้โอ้โจ้ฮิฮิแกงเชะแกงเชะย่ะโอ้โจ้อ่ะหนูวิ่งจีละวิ่งจีละโอ้โจ้อ่ะโอ้ยโยโย่ตื่นเช้าวันตัดดิ้งหนูว่าเลยโอ้โจ้นะโอ้โจ้อ่ะลินดาลินดาเนี่ยโอ้โจ้นั่นตาเราตุ๊บเผาอ่ะเจ้านะบ๊ายบายนะโอ้โจ้โจ้นะโอ้โจ้โจ้เนาะบ๊ายบายบ๊ายบายเออลินดาลินดาลินดาฉีกแค่ละ